đây là bọt sạch miên tệ sạch tế đây miên sức cắt tức đây ôi tớ nhẹ nà cáo ta bị sạch ọt miên nà miên sức nâng tỷ dương sông xua thả hãy đây bàn những bắt bóng tức đây cam bị chìa cầu dương bắt bóng có trọt dương bắt bóng phiếp chùm rốt nữ cá rùa nâu vì nít cam hòn trái tương ọ dương sông xua thả đòi xa nhẹ nà mình mên tớ tê dùn vì mau chô đòi phiếp nghi xua tế bậc miên ca xa ca bì bì rì chìn dùng chùm nói nâng hai đại dương trời đào thả sẽ trời đại thông chinh kê dương chinh kê bằng phốt nâng à cứ chia rì chìn dùng nít này chùm chong mình chạy bằng hai bằng ôn dương ở bàn chứ bà lờ đôi khi nâng nông đại so bằng chạy ở bàn chứ bà nâng à nâng nông chạy nam mà bọn bằng buôn rối cao sập bầy bằng ôn mơ khơi sẽ cao mà phiếp này dụ bài cho nà to su tăng vì chất sập bằng buôn một tôn lần chạy nam cao sập bầy bàn đây đại dương to su ở đọc buôn chạy nam ca bẹt ly chì vứt mình ở xam sập mơ nè có bọn tài dương sở rộng mò tờ dương vô vì tôi sẽ nạ môi mò này dây thá à bầy sạch nâng à vì tờ đánh ông ca sạp chi chết chênh hai vì bà phía bằng rùm bằng rùm dương sục sầm nua dương nơi ta xua tài bờ sân chia à bầy sạch xe nụ vì tăng luôn vì chỉ nẹ bằng rùm bằng rùm chết đây cho cái rồi bị chạm mà bọn bằng buôn rồi chết sập bằng buôn mà tôi lần cao bấy nè muốn nâng ông ca sạp chi chết cho tớ nâng à hai tay ba nạ bầy sạch xe nụ mình tớ bằng rùm chứ mùi nâng hôn xài tớ lấy nâng à dương đạt sầm nua xua tớ à bộ à công rì chiên dùng bộ à bầy sạch xe nụ đòi xa phía à ta ca bằng rùm bằng rùm chết cho bờ dương vô vì tôi sẵn bằng rùm chết đây muốn nâng ông ca sạp chi chết cái cho mà chui ban mà phê bây tớ la cao mùi nữa muốn mà phê bây tớ la cao mùi nữa bờ sân bằng rùm chết đây muốn nâng ông ca sạp chi chết cái cho mà chui ban mà phê bây tớ la cao mùi nữa muốn mà phê bây tớ la cao mùi nữa bờ sân chi à bây sai xe nụ dì chì nẹ đầy miên mô tớ nạp hiếp lời tôi sẵn bằng rùm hết ấy ban nhưng tớ thôi dừng kiếm vài dùn ô thì dạ bì đọc buôn chân nằm nực nông chỉ lo đọc buôn chân nằm nâng à hết ấy ban vì mình bảo việc bằng rùm nâng tờ mình cho tớ bằng rùm chỉ mùi hôn xe bằng rùm mùi dùn tờ hết ấy ban mà ôi khám ai dưỡng tớ thôi dừng kiếm ô đọc buôn chân nằm sạp mà nữ ô xam sạp mơ nè bờ sân chỉ cho tớ lời tôi sẵn bằng rùm nâng anh này thì dưỡng chong mình chạy bằng hai bằng ôn dưỡng ở ban chứ bà lo à rong cả lấy nâng hai vì vì đại dương mơ khơi chứ bà sẽ cam một hiệp nâng à ta dưỡng cho là to su từng rõm ta dưỡng ban ân trả chết đi cho mò chui dưỡng vinh chùm hô rồi chả hời bái chía à bây sai xe nua vì tớ chùm rôn côn vì à chạc cả bốn nâng à hai nâng chùm mùi à hôn xe nâng tớ bằng ca tầm bọn ạp cúm vì dô lê cả lấy nâng muối một đánh ông ca xa chi chết chảnh dưỡng xong xua ta nực nông rì dẹp bê đọc buôn chả nam ta dưỡng vay nâng vay nẹ nà cứ dưỡng vay nâng cứ dưỡng vay dưỡng có vấn đề đó sẽ rộp trong mình chọc bái chì vía dưỡng tự vay dưỡng cô đau bầm non dưỡng cứ dưỡng tiêm tía ông ca xa chi chết ở trong một chùi đó là sẽ rộp sức đầy tờ bái chì vía mình ôi ông ca xa chi chết ở chùi vì tờ đánh ông ca xa chi chết chảnh ní đây so bằng chạy bằng hai nhỏ khuyên chứ bà ta à bây sai xìa nụ nâng à mình mến chì chôn chì thầm mày bởi dưỡng chì chôn chì thầm mày hay bởi sách mày đó bực bực cọt cả lấy nâng à kì trời bực cô ôm nạch nâng trời bực cô tờ ôi ông ca xa chi chết ấy vì vua mình mến chì rứa đây hào thà dưỡng mình ai tới từ xùm rộp xùm rúa chì mùi nâng cọng chào bàn tế dưỡng mới khuyên chứ bà ta nè dô bái rô bó bộ dùn nè dô bái bộ à cọng bộ à cọng bộ cho bà chết bây sai bọn cơ bớ cọng à hôn xe nâng cọng nâng cư chìa cọng bòm ra dùn xùm lạp khmai đế đôi chế dưỡng mới khuyên chứ bà ná vì sự cảm hiệp nực nông xùm mai khmai hóm nẹ nát xùm lạp khmai đập nẹ nát thức bạc mày anh nâng dưỡng mới khuyên từng ọc nha có bọn tài dưỡng vô tù sản từng ọc dưỡng mò bị biệt thả bờ sân chìa à bây sai nâng vì chìa sạch mai đập bực bọc bên nâng vì nghi sưu nà đại dương miên cầm lăng ông ca sạp chi chiết là hô tờ đọc bây mươn nè cơ mà hôn sáng miên bằng mán nè mươn nè vì vua mì dùn tế chôl sọc mai dưỡng bì tình đọc con phùl bì tình đọc con phùl thông bàn này ta vì xa mà ơn nâng bì tình đọc mươn nè cô bằng tay nè đại dương đọc tờ vinh nè bàn này ta sao tập bộ hôn sáng nè bộ hôn sáng nâng tam gặp bước ta dương vay dàng chân tha tha mà mươn nè tế tay cầm lăng tớp bộ ông ca sạp chi chiết dưỡng miên là hô tờ tù nâng bây mươn nè cô bằng tay dương vô tù sản nâng mò nì dây vinh dương bà bìa cái thà bây sai xì nụ vì bà bìa bằng rùa bằng rùm cho bà muốn nâng cho nát to su tăng vì chất sập phẩm buồn một tuần nâng chạm cao sập bấy nè hai đây ban viên mình tới bằng rùm bằng rùm muốn ăn ra chết cho tờ nở phê tới ăn ra chết cái chỗ tới hai ban viên bà bìa bằng rùm bằng rùm hai đà bà bìa bằng rùm bằng rùm mình vô ăn ra chết tới bằng rùm bằng rùm việc đánh ăn ra chết chân như tiền đi để so mình chưa ở khơi ta à bây sai xì nụ nè chiếc phụ cầm phụ bắt chết cứ chỉ phụ yun bầm ra yun sầm lạc mày hai bom ôn nơi ta lực lên tiền anh nâng ai chỉ phép bà chơi này bà tiết chết gì chấm nách sầm can tùm hôm nó ca chỉ chạm về từ nia bắt bom thực đây từng ô đòi sai cứ đòi sai bây sai xì nụ hai nâng cần chắc mấy phư bây sai sọ sọ đây sa hát ca chỉ mui yun bầm ra yun sầm lạc chết cún ảnh tình tâm nâng về nâng ai vi tây vô cho bắt mui mỏ đạt cùng nia kiếp và chia phù rất yên cùng ao yên này dây ấy rồi ông pi từng vơ à sâu từng vơ đây hao tha bao bắt và chia chết yên vi mình ao vi ham và chia phù rất cùng ao yên này dây đây ông pi từng vơ khó chung hai đời miền phút chun à có bắt chết mui chùm luôn thông thanh tiệt nơi lướt tầm can sai cả lấy nâng hai đại yên cầm sen chân mục màu và các chi ở la rực màu bờ bom phun na nẹt na cái đời bờ nơi ta cầm tro à bay sai chỉ nụ sao nâng nẹt nâng à cứ chỉ chun đây bắt chết cứ này ní đây khi ông chọn mình
เจ็บบางหายบางปูนยืงอาจารย์จะบ้าหรอเฮ้ยไอ้เรื่องนี้ตอนดำเนินการบางปูนยืงเจอแต่เงือบแรงถือปาตกรรมไอ้เรื่องบางปูนยืงฟื้นปาตกรรมดำไปจุ่มรุ่งนิยุบใบเอายวนมาสมตุก็ปนแต่ยวนเบี้ยมันงี้นั่นสมตุยืงตีบางปูนแต่ต้องติดยวนอาจารย์บอกมีสหการปีอธิจินยุ่มดูเช่ดำเนินสายยืงไอ้เรื่องวิจุดดำเนินสายดำเนินสายยืงนั่นสอนแต่มวยตีสองไงบอกยืงนักที่ถือปาตกรรมเอาอธิจินยุ่มเจอแต่ดับเพียบบันดังแต่องการสามจีจีแต่ไม่เอาสายเรือกับโกกไก่เรื่องตึกในการปีจีกรมบอกสั้นจีเนี่ยได้มีนอมนายได้มีนประเสริฐเพียบได้อายเตียนเตรียมเตียโยตึกในบ้านมีนแต่กรมปุริจินยุ่มพิบุตรตึกในนั่นคือจีตึกในบริจินยุ่มมีนเนี่ยนะได้มีนสึกมีนแต่นาได้มีนสมัติเพียบหนึ่งเพียบเปิดประกอบแต่อายสิ่งยึดตึกในเอาเตยยุ่นบานตีต่อรามนาแต่ได้เต้ได้มีนสึกพิบุตรตึกในบอสไลด์โดยเฉพาะยังจังในยีปีเรื่องกอดตรอลยังจังยีปีพรมแดนไอเซิงเตียยังอัดอายในยีกราวแต่พีได้ได้มีนสึกโดยเฉพาะยังตั้งตามตัวยุ่มเบอร์นอตาโรบริจินยุ่มริจินยุ่มเราตัวตัวเขาเตยรอดวิบัติบัตรพรมแดนตึกในกอดตรอลตั้งอ๋อริจินยุ่มเตยแต่เชิงมุกมอตัวตัวดับเพียบบันดังเตยองกาสานจีจีนี่แต่เข้มจังมันเจ็บบางหันยังอ้อยบานจะบ้าเลยรัสติสัญญาณากระดอยรูวิ่งหุ่นเซนได้สิ่งยีจมูยุ่นบานในตาอาสาบองบัวหุ่นเซนมันเหม็นจิตตึกใดบัวหุ่นเซนดิตึกใดหุ่นเซนก่อนจะจีเนะครุกครุงอมนายเนื้อขนมสถาบันจีตายมันเหม็นเหม็นสุดไอ้กัดปรุงแต่งแต่อ้อยเนี่ยนาตีเหม็นแต่สไลด์ดิโดยเข้มจังเลือกบันเจเนื้อเพียบเจสไลด์โดยยังยีปีจุนอันตาบไปแต่มารู้เนื้อเลือดตึกใดขมายน้องฉบับว่าโจสิ่งจีตั้งเงี้ยจีสิ่งจีขมายฉบับเราแต่เนื้อสกมายยังติดพรำเติมผมมวยชนะเฮ้ยเนี่ยได้เหม็นสุดสิ่งยีอ้อยไอ้รู้เนื้อเลือดตึกใดขมายบ้านเหม็นแต่สไลด์ดิได้เจงแกหาแต่ลายหัวหมอก็ปนแต่ยังเมื่อปีสกามาเพียบเบอร์สั้นจียุนมาเนื้อเรือเอาไว้ก็ได้สไลด์ก็เติร์ดแต่เจงมุกหมอตัวตัวก็เติร์ดมันไอ้เนื้อสงอมได้บุญดังใบอ้อยฮุนเซนตันเตียนอ้อยยุนเถื่อบาปจีจีบานกุบเปรติอ่ะแล้วจมเรื่องยังนั่งสาวทำมวยบองปนยังรวมจีดยังถึงอ่ะเติร์ดแต่เงือบแรงนอกนี้เถื่อปาตกรรมจมวยนั่งเรียจีนิยมส้มอ้อยเรียจีนิยมเติร์ดแต่เมียนเพียบดมนอสไลปีปันหาปีบาตึกใดแต่ยังบาดบ่อปีบัวตึกใดเนี่ยคือจีตึกใดยังถึงอ่ะนี่ดูเช่นักน้องเนี่ยได้กุกกงคืออมนายเรียจีนิยมปีบัวเรียจีนิยมบานโยลุยขมายยังฉันนะโยตึกดิซีสกายสบายเจ็ดนะจายวีได้อัดกึศกูปีเฮาทาลุยได้ปุ่นขมายยังบานจุ่มโนถึงอ่ะสัตว์แต่เรียจีนิยมบานดอกใจมวยบ่มในดูเช่นกะไรนึงริจินยุ่งก็เติร์ดแต่เจนมุกมอแต่ตัวเขาเติร์ดรอดวิบัติได้บัดบองปรุงแต่บัดบองตึกได้บัดบองกอดตรอถึงอ้อไลท์เติร์ดแต่เจนมอดังใบนี่เย่จ่อจ้าจิมูยุ่นนะไอ้ปากกาไอ้ปีจีบรัดดังจิตใจขาดนี่จีจมน้อยมวยได้บองโอนยิงรวมจิตเตียงนักน้องปฏิเตียงนักกล่าวปฏิเติร์ดแต่น้องนี่จมรุ่งเธอปาตกรรมเติร์ดเลยริจินยุ่งบัวริจินยุ่งเป็นนักเติร์ดเจนมุกมอบันเจียบบังฮันกาเลยตึกได้ได้บัดบองตึกได้ปรุงแต่ได้บัดบองคือบันดาลมาปีไอ้โดยเช่นกะไรนึงสิทธิสัญญาเติร์ดแต่การเตรียมเตรียมลางมาวิ่งถึงอ้อรอดถึงกอดตรอรอดถึงปรุงแต่งแต่กำหนดปีชนะนาต่อชนะนาเป็นนักยิงเนี่ยนโยบายปีจีดขมายิงเติร์ดแต่เงือบแรงแต่ไม่จมรุ่งเอาริจินยุ่งเจนมุกมอตัวเขาเติร์ดรอดไปหาปีบัดได้บัดบองตึกได้นี่ในยิ่งจองมันเจียบบังฮันบองโอนยิงไอ้บ้านจะบ้าเหรอองปีไปหาตึกได้ได้ยิงเติร์ดกาเงือบแรงจมรุ่งไอ้ริจินยุ่งเติร์ดแต่ทุกการเตรียมเตรียมจิตใจกาดนี่ในยิ่งจองมันเจียบบังฮันบองโอนยิงไอ้บ้านจะบ้าเหรอองปีไปหาเงือบแรงเธอปฏิกรรมจมุ่ยริจินยุ่งโดยเฉพาะบองโอนยิงน้องนี่เติร์ดเพื่อปฏิกรรมเติร์ดเตรียมเตรียมไอ้อายุนั้นเวทสมโตยิงโดยเฉพาะบ้านเบอร์เซนจะอ่านที่อายุนวิอัปรมยิ่งได้เบอร์เซนจีเวียนยิ่งตาอ่ะแล้วเนี่ยไอ้หมดเอาขยมเติร์ดสมโตเนี่ยไอ้ยังไม่เบอร์อ่ะแล้วเบอร์สไตน์เนี่ยไอ้เนี่ยปกติตึกใดมาเอาขยมไอ้เนี่ยไอ้มันเติร์ดกู้ตัวว่าจมุ่ยหนึ่งสไตน์เนี่ยไอ้เนี่ยไอ้มาเอาขยมเติร์ดสมโตนี่จิตตึกใดวอกขยมอ่ะแต่สไตน์เนี่ยไอ้เนี่ยสิเงยเอาขยมโดยเฉพาะกลายนั้นได้ยังเติร์ดอยู่เลยจะมาละปีปัญหาวิบัติได้หาวท้าสไตน์เราเจงมุกมอตัวเขาเติร์ดอ่ะแล้วนี่คือนักขยมจังมันเจ็บปัญหาของโอนยืดเอายุลเอาปีปัญหาได้หาวท้าตึกใดนั่นคือจิตตึกใดวอกสไตน์อัดมีเนี่ยนานมีสิทธิ์สิเงยอัดมีเนี่ยนานมีสิทธิ์ประกุลเอาต่อรับนาแต่หนึ่งสไตน์ได้มีสิทธิ์อ่อนหนึ่งให้ยังสมสูท่าบองโอนมวยจำนวนมันประกอบจิตอาสมนุษย์สวยสูท่าเบอร์สไตน์อัดอมนายจะเตรียมตีตึกใดยืนยันไหมเพียงก่อนจะจองมันเจาะบองโอนยืนออกมาจับเลยสไตน์อัดมีอมนายในการดักน้อมในยุบใบอันนั้นสไตน์อัดมีอมนายที่ก็เป็นแต่อาไว้ก็ได้สไตน์ในแต่มีอมนายในการควบคุมเลยตึกใดบีบัวตึกใดนั่นคือจิตตึกใดระบบสไตน์นี่แต่ยิ่งจองมันเจาะบางไฮบองโอนยืนออกมาจับเลยปีปัญหาแต่หาวท้าสไตน์ได้อัดอมนายอัดอมนายดักน้อมในยุบใบในขนมปตีอันนั้นก็หาวท้าอัดอมนายแต่ตึกใดก็ในแต่จิตตึกใดระบบสไตน์โดยเฉพาะสไตน์ก็เติร์ดแต่ตัวเขาเติร์ดให้ยืนจองในยีอมปีฉบับฉบับอันตรายจิตอะไรกี่บานกี่เจนมาหายตั้งปีชนะมาพรมบุญกับเสือฉบับนั่งอ่ะประเทศน่ากระดอยเบอร์มีการชี้เปลี่ยนกล่าวมารวยชนะยืนหนึ่งไอ้หนึ่งเตรียมตีอยู่ตึกใดหนึ่งมาวิ่งบานโดยเฉพาะจมเรื่องยืนนั่นสั่งแต่มวยตีไอ้บองโอนยืนถึงอ้อเติร์ดแต่นอกเตรียมเธอปาตกรรมดำไปจมรุ่งเอาริจินโยธาได้มีสไตน์ใส่หามันนี้สองไงนั่งเติร์ดแต่เจนมาแต่ตัวเขาเติร์ดนึกดักเพียบดังเติร์ดองการสามจีจีดำไปเอายืนเตรียมตีอยู่ตึกในการปีจีกล่าวมีผู้เรื่องตึกในการปีจีกล่าวนี่มันเมย์ฝรั่งกัดตึกในการปีจีกล่าวเอาเติร์ดยืนตีโดยเฉพาะไรนั่งได้เชี่ยบ่มพันมาเตะเชี่ยบ่มพ
พันวิจิปุรัตมายึงอริยกาลยึงบ่ยึงในยีเตอร์วิจูตะหกสามชั่นนำใหม่บ้านในทายึงนั่นสั่งแต่สามสามชั่นนำเตี้ยเต้ได้พูดนึงอ่ะบ่มพันมาติจีบ่มพันวิจิปุรัตยึงบอกปราบวิจิปุรัตยึงท่าปรังกาตึกใดแต่เอายุนตามกับปืนปรังอดมินสกัดตึกใดแต่เอาเนี่ยนาตีลุยดึงชิมามันเจ็บปราบในตามคลิปดูแต่เฮยปีไปหาได้ยึงเตยยืนเอาฉบับเนื้อปรังชอบอนานิกุมปรังเตยแต่ดอกล้วนเจงปกุลอนานิกุมแต่เอาขมายวิ่งนี่จีฉบับอนานิกุมลุยเจ๊กอะไรนั่งอ่ะปรังอดมินเตยปกุลตึกใดปกุลอมนายนาแต่เอาเนี่ยนาตีเรื่องตึกใดขมายปรังเตยปกุลแต่เอาตึกใดขมายเนื้อขนมอนานิกุมปรังบานกุกรงลือตึกใดขมายบานในท่าเพียบได้ฮิตจิมรันมีอุตสาหกรรมมีเศรษฐกิจดำเนินสังคมเกิดว่าปะโทยังมีเตรมเตยต่างอ่ะกล้วยปีโรบอบริจินยมดักน้ำตะดอยอาใบไซซีนุกะไลนึงได้ชุบในบรรจับดาวบรรทออวินิสกรรมฮอนไดร์ตึกใดได้เตรบัดบองบรรทออบรรทออวินิสกรรมฮอนไดร์ตึกใดปิจิปุระได้บานสลับบรรทออบรรทออหายเราโหดมาตัวไปจับบอลด้วยเช่นยังเมื่อเคยปีในเยกากระลอมอกเนี่ยได้เตรียมเตรียมปรุงได้เนี่ยเธอสถิตสัญญาปรุงได้ไอ้ถึงอ่ะสัตยโยเรื่องอากำบังเละบังเละบัดปูนเลือกดำกลางอาใบไซซีนุดาวใบไอ้ดาวใบเดียซาตึกใดนึงเอาปกุลเอายุนดูลูกเซ็งเป็นไซได้เนื้อปรังนึงกูแต่ลูกนึงดังไงปีไปฮะปีเรื่องอาณาในกุมปรังอาณาในกุมปรังวิออมินเซกัดตึกใดปกุลตึกใดได้เอาเนี่ยนาได้นี่จีเรื่องอาณาในกุมปรังโดยเฉพาะอาณาในกุมปรังเกินนาการดังน้อมเดินเตอร์กาดักกำหนดปรุงแดนโยปุ่นปีจุ่มหน่อยหน้าต่อจุ่มหน่อยหน้าอันนั้นจะหาตาปรุงแดนโยปุ่นเหมือนเหม็นจีปรุงแดนตึกใดขมายหาตาปรังมินเซกัดตึกใดเอาตะเกียดนี่แต่เขียมจ้องมันเจี๊ยบังหายเอาบองปูนยืงเอาบานจับบ้านละอมปีไปหาอันนั้นเฮ้ยปีไปหายืงเย่ยเนี่ยอมหน้าอมนางปีเรื่องปรุงแดนหาตายุนนึงปรังบานปกุลตึกใดแต่เอาตะยุนนึงอัดเมียนตีนี่ได้ยืงจ้องมันเจี๊ยบังหายเนี่ยบองปูนยืงเอาบานจับบ้านละกลุ่มอ้อยใจเบาอ่านเนี่ยนโยบายในสังคมไทยถึงอ๋อเสตาพวกเราอมนายบอสไนโดยเฉพาะพวกนั้นบ่มพลิกบ่มพลายจิตสำลักโดยจิตคนไอ้โดยเฉพาะกะไรนั่นได้ยืงมือเขยเนี่ยจีบเสะบองปูนในการบิจิกรอมถึงอ๋อส้มบอยบองปูนสาเรือลางวิ่งเรือสถิตสัญญาเรือได้ปีบ้านในสังคมให้อะไรเนี่ยบองปูนในการบิจิกรอมบ่ยืงจ้องรมดอตึกได้ยืงมาวิ่งจุ่มเรือยืงในซอลถมุ่ยดีเติร์แต่เธอปาตกรรมจุ่มรุ่งอ้อยดีจีนิยมด่าพี่บันดังดังแต่องค์การสามจีจีตามใบอ้อยสาเรือเนื้อปรุงแดงขมายยืงเนื้อปรุงแดงขมายยืงถึงอ๋อบ่ผมโดยเฉพาะเตยยืงกลุ่มสังคมได้ยืงในโยตึกได้ยืงวิ่งบ้านในซอลโดยเฉพาะจุ่มน้อยนั่งมีนแต่ริจีนิยมเตยมีนแต่สไตเตยได้มีนเสื้อเตรียมเตียโยตึกในการบัญชีกราวมาวิ่งบ้านโดยเฉพาะบองโอนการบัญชีกราวถึงอ๋อถึงนักน้องปฏิถึงนักกราวปฏิรวมถึงบองโอนปฏิจีดยืงในแดนใดกันดาวพองโดยเฉพาะยืงเตยรวมสามกิจนี้ล่ะตามใบนอกเตยเธอปาตกรรมจุ่มรุ่งอ้อยริจีนิยมจีเสสไตใส่ฮามันนี่เตยแต่เจนมอตัวเขาเตยปีพัวอันนี้เกี่ยวท่าวิจิระบอบริจีนิยมเบอร์เซนจิระบอบริจีนิยมริจีนิยมเตยแต่ตัวเขาเตยรับปัญหาได้บัดมองตึกใดโดยเฉพาะยืงจีไปจีจีขมายยืงจีจุนจีขมายได้รู้นเลือตึกใดดอกบัวรู้นเลือตึกใดดอกสกดอมเกี่ยวท่าได้สวรรค์ภูมิจ้องบรรจบอากรมบัดจีมวยจุ่มนวลนักน้องริจีนิยมบานบัดไปจีจียืงบานโยอมนายโยตึกใดโยปรีไรจุลพอลถึงอ้อโยเตอร์บกุลอยุนตาใบอยุนกลุ่มติดตึกใดขมายยืงตึกจอมออร์ลิงโดยเฉพาะจุ่มนัดยืงนักสั่งแต่มวยตีไอ้บองปูนยืงรวมตูเตียงปีพบลูกเตียงนักน้องปฏิเตียงนักกาปฏิเตยแต่จุ่มรุ่งไอ้ริจินยมจีบได้สไตเซฮามันดีเตยแต่เจงมอตตัวเขาเตยรอดบิบัดหนึ่งดักเปียบันดังเติมดังต่อองคาสามจีจีโดยเฉพาะยืงหนึ่งไอ้หนึ่งซาเรอบ้านนักน้องตาตึกได้การบิจิกรอมได้บัดบองโดยเฉพาะได้ถึงย่อมจ้องมันเจี๊ยบังไฮบองปูนยืงไอ้บ้านจับละปีพัวเนยยืงเนยเมียนสะไซดอสำคัญบัดบองสะสีดอสำคัญบอยืงตีโดยเฉพาะยืงมีนอมนาอมนางฉบับล้นนะปีเรื่องตึกใดกรรมจีกรอมคือจีตึกใดบอกใหม่โดยเฉพาะกะไรนั่งอ่ะแต่ยืงมีนแต่จมเรือแต่มุ้ยตีเอาไว้ได้อาซาเรือบานเอาไว้ได้อาเตรียมเตี๋ยบานมีนแต่สไตเต้ได้มีนเสด็จดับเปียบันดังตึงตือองคาสามจีจีโดยเฉพาะเอาไว้ได้ยืงอาจมรุ่งสไตบานคือยืงนอกเตี๋ยถือปาตกรรมแต่ใบอ้อยสไตนั่งอ่ะเติร์ดแต่ดับเปียบันดังจีดักขาแต่ใบตุกเรียซาบุญนับเปียตึกใดหาตุกอ้อยขมิ้นจมนอนไกลแต่ใบโยฉบับนั่งแต่ตอว่าแต่ใบกลุ่มอ้อยฉบับนั่งอ่ะวิพพีสโดยเฉพาะกับไลน์อ่อนนั่งได้เข้มจ้องบัญชีบังไฮบองโอนยืงอ่อยยุ่งปีปัญหาอ่อนนั่งให้บ่าวเส้นจีบองโอนเนื้อแต่คลายเนื้อแต่ยืดยืดให้กุมอ่อยสอกสไตล์อ่อนสอให้มันไปแต่เธอปาตกรรมแต่ไม่อ่อยยุ่งแต่สมตุติยุ่งว่าสมตุยืงได้ปีพุ่งยืงตามแต่ยุ่งอ่อยฉบับปีพุ่งริจินยมอ่ะคือบ้านสหกาจมุ่ยเวียตั้งปีดาวมารุจะให้โดยเฉพาะยืงเนื้อสอเกินจ้าไม่ปื้มไม่ใส่สอสอเท้าตาจีดำนอสไลในปัญหาบิบัดปฏิจีดยังได้มันเหม็นยืงอ่อนติโดยเฉพาะเรือรอตึกใดได้บัดบองสอบไงนั่งอ่ะเนี่ยได้กอมโตรกันนะปะริจินยมเนี่ยตั้งอ้อนั่งเตยแต่ใจมอแต่ตัวเขาเตยแต่เนี่ยไอ้กอมโตรอาใบสายเสียนุนั่งไงได้เธอไอ้บัดบองตึกใดนั่งไงเนี่ยไอ้เตยแต่ใจมอแต่ตัวเขาเตยตั้งอ้อโดยเฉพาะเนี่ยน่ากระดอยไปจีจีน่ากระดอยบ่เนื้อแต่บรรโตสกามาเพียบได้กอมโตรเตยเลือดใบสายเสียนุกอดดูเจี๋ยหนึ่งน้องเล็กขณะเลือดตึกใดขมายยืงเตยปกุลเอายุนจังสรงได้โดยเฉพาะจำนวนอ้อนั่งไงได้เชื่อมโซมอมปิวนิวบอมปุ่นจีบบรรเทนหมอโดยเฉพาะเต
ตร์เตย์จุ่มรุ่งนอกเนื้อเธอปาตกรรมออยสไตร์เตย์เจนแต่ดาเปียบันดังเตรียมเตียโยตึกในกามจีกรอมกอตรอลปรุงแดนเบยังโยบานตึกในกามจีกรอมปรุงแดนในเนสอบไงนึงยังจัดตุกจีอาสาบองให้บองโอนตามโดยโยรสติสัญญาหน้ากระดอยแต่ฮุนเซนบานสัญญีนึกเกี่ยสติสัญญาอาสาบองบีบัวฮุนเซนมันเป็นจีสไตร์ตีบัวฮุนเซนในขนมระบอบริจีนยุ่มโดยเฉพาะในขนมระบอบริจีนยุ่มยังมาในขนมประเทศแต่เข้มแต่เป็นเจียบังฮันให้บองโอนยังออกมาจีบาร์ระบอบวิมินใบระบอบซาทีนารถระบอบริจีนยุ่มให้นึกระบอบกุมนินยุ่มเบอร์ระบอบซาทีนารถเกมันเป็นหาวนิยุรับมันใจได้เกี่ยหาประเทศนี้เถิดได้เบอร์เส้นจีประเทศนี้เถิดได้ประเทศนี้เถิดได้ตระตัวเข้าเตารอปัญหาได้บัดบองตึกได้ก็ปนแต่ประเทศยังมันเป็นจีประเทศนี้เถิดได้ดิอ่ะแล้วนี่คือประเทศยังในกรองเกี่ยหาตันนิยุรับมันใจบ่นนิยุรับมันใจรับมันใจในกรองสไตล์มันเป็นเตลือสไตล์ตีวิบูยุนิยุรับมันใจกรันจีเนี่ยได้หาวท้ากุบกรุงเรื่องนิยุบายในขนมประเทศก็ปนแต่เรื่องตึกได้ในแต่จีตึกได้ระวัสไตล์มันเป็นจีตึกได้บ่นนิยุรับมันใจดินี่นิยมจังมันเจียบังหายบังปนยังออกบานจีบาละโดยเชื่อมเลือกอุติฮอมุยโดยในนักนักกลุ่มหุ่นนักกลุ่มหุ่นเกี่ยวในโยชุพิฮาตันในโยชุเวสฮาวตาพิซาอังเล็กฮาวพิแมนเจอร์ไอแมนเจอร์ตระตัวเขาเต้าเรานักนักกลุ่มหุ่นต่างอ้อก็ปนแต่ยังยี่ปีกลุ่มหุ่นตากลุ่มหุ่นระบบเนี่ยนะกลุ่มหุ่นเหมือนเมนระบบแมนเจอร์ได้กลุ่มหุ่นระบบเนี่ยได้เมียนพิหุ่นทมหรือก็จีบทำมาจากกลุ่มหุ่นได้เกิดเหมือนเมนจีเนี่ยเรียบจอมในนักบุกลึกกลางงี้ไอต่างอ้ออ่านนึงมาจากกลุ่มหุ่นออดมินลุกเลื่อนนี่กลุ่มหุ่นเกิดดังแต่เพียบจำเน่งให้นักขาดนี่อ่านนึงจีติดตัวสนะได้หาท่ามาจากกลุ่มหุ่นก็ปนแต่เบยังยังยี่ทำมาจากกลุ่มหุ่นก็ปนแต่เบยังยี่ปีเรื่องเนี่ยดักน้อมในนักกลุ่มหุ่นเหมือนเมนจีมาจากกลุ่มหุ่นนี่นี่วิจีเนี่ยในโยชุโดยเฉพาะเนี่ยในโยชุนั่นอ่ะเติร์ดตัวคอเติร์ดรอปัญหาต่างอ่ะอ่านนึงเบอร์ซันจีเมียนบีบัตในขนมกาครุกรุงนะขาดจำเน่งอ่านนึงจีวิจีเรื่องขาดจำเน่งแต่เบอร์เรื่องบัตบองเกี่ยวกับบัตบองกลุ่มหุ่นเหมือนเมนในโยชุดิเรื่องแต่บัตบองกลุ่มหุ่นในมีสิทธิ์ลุกกลุ่มหุ่นแต่เอาเนี่ยนะอ่านนึงอ่ะเหมือนเมนจีสิทธิ์ระบบในโยชุดินี่จีสิทธิ์ระบบมาจากกลุ่มหุ่นโดยเฉพาะเนี่ยที่เข้มจังมันเจียบังหันปราบอ่อนบอมอุ่นยื่นอ่อนบ้านบ้านเลยอย่างนั้นมันปฏิชีตก็อดคอกนี่ได้สไตล์อ่อนมีสิทธิ์นโยบายตีแต่สไตล์มีสิทธิ์กรุงเลยตัวใดปีบุตรตัวใดระบบสไตล์โดยเฉพาะอ่ะเลยเนี่ยยื่นจังในยี่ปีปัญหาตัวใดเกยูตัวใดบ่อยยื่นโดยเฉพาะเบิกเส้นเกยูตัวใดบ่อยยื่นยื่นมีสิทธิ์ในการเตรียมที่โดยเฉพาะกะไรนึงอ่ะได้นโยบายบอกปราบปฏิชีตอ่อนเบิกยื่นยี่ตัวอ่อนเจ็ดสิบชั่นน้ำไอ้แต่นงรีจีนยุ่มบอกปราบปฏิชีตยื่นบอกตัวใดยื่นอ่อนตัวยื่นให้สำลับปฏิชีตขมายื่นอ่อนดอกจันทร์แทนที่แต่อ่ะเรื่องสำลับยื่นอ่อนตัวในยี่ตีอ่ะเลยนี่ยื่นในยี่ตรงเรื่องยื่นในตระบัดบองตัวใดโดยเฉพาะบองอุนการปฏิชีตกล่าวการปฏิชีตกันดาตู้เตียงปฏิเตหนึ่งตู้เตียงปฏิภพลูกส้มใบอ่อนบองอุนนอกที่ถือปาตกรรมเอาปาตกรรมตัวเลือรีจีนยุ่มอ่อนส้มอ่อนดาเปียบันดังดังตัวองการสามชีจีบันเติ้ลปีไฟห้าได้ยื่นยื่นในยี่ท่ายุ่ยยุ่ยตัวใดขมายโดยเฉพาะยื่นมีสัตว์ใส่ชิบานะคือปรังได้หนึ่งเจนเธอสัตว์ใส่ปีบัวปรังบันดาอาณาในกลุ่มในเลือตัวใดขมายยื่นชิบานแล้วนะโดยเฉพาะตัวใดนั่งมันเม้นจิตตัวใดรบบอยุ่นตีปรังอ่อนมีสิทธิ์กัดตัวใดเอาเติ้ลเนี่ยนะโดยเฉพาะจำนวนนั่งแกหาท่าวิจิชิบับอาณาในกลุ่มโดยเฉพาะอาณาในกลุ่มได้พรมแดนได้ยุ่นโยกรรมจีกราบานนั่งคือจิตตัวใดอาณาในกลุ่มตีมันเม้นจิตตัวใดหาท่าพรมแดนขมายยื่นตะเปิดประกอบตีนี่ได้สอบบัญชีบังไฮอ่อยคืนชิบานแล้วนะปีไฟห้าได้ยื่นบัดมองตัวใดโดยเฉพาะส้มอ่อยบองปูนวิจิชิบยื่นตู้เตียงประเทศถึงนึกถึงนึกของกราบประเทศถึงนึกของประเทศตามใบนอกเนื้อเธอปาตกรรมจุ่มเรื่องยื่นนอสอสมุยตีบ่จ้องลมดอบานตึกได้ยื่นเอาชีบเหมือนเตือนนั่งยื่นเตยแต่เงือบแรงตามใบจุ่มรุ่งเอาปาตกรรมเธอเลือริจินยุ่มเตยแต่เธอต้องนอสไซนอสไซปีปัญหาบีบัดได้บัดบองตึกได้กรรมจีกรองหายหนึ่งบัดบองกอตรอลริจิปัญหาสำคัญนะส้มอ้อยบองปูนยื่นถึงออกเนื้อเตยแต่เงือบแรงตามใบเธอปาตกรรมจุ่มรุ่งเอาริจินยุ่มเตยแต่ดับเพียบเหมือนดังดังแต่องการสหยึดจีบเหมือนเตือนตามใบจีเลขณะกลุ่มเอายื่นจบในขนมอานัดมาโรยชั่มอันนั้นได้เชื่อมจองมันเจ็บบางหายบางปูนยื่นตู้เตียงปีพบลูกอ้อยบานยื่นอ้อยบานชีบอ้อยบานชบะองปีปัญหาเราบีบัดในนึกน้องปฏิยื่นโดยเจ๊กลายอ้อนนั่งอ่ะส้มอ้อยบางปูนยื่นเงือบล้างจีบเหมือนเตือนให้อ้อยเติร์กกายื่นเตรียมที่สำคัญของพอดอ้อยบานตัวใดสั้นให้จำยื่นหนึ่งรูดมนอสไลต์ตามมันต่อมันเติร์กแต่จุ่มเรื่องยื่นนอสอลต์มวยตีบ่ยื่นจองบานตัวใดการบีจีกราวบ่ยื่นจองบานตัวใดได้ได้กันดาลบานปุ๊กต่อรับหน้าตัวยื่นอ่ะเติร์กเตรียมเตรียมดังอหนึ่งรวมดอกบานเนื้อไปฉับฉับนี่นี่สอบบัญชีโชว์ตะลือชันที่อ่อยเลือบปจีบุรัดยืงตาปจีบุรัดยืงเฮียนเฟื่อหรือกมันเฮียนจังบานจะได้หรือก็คลายบัดบังสไลด์เรื่องสไลด์ยืงในแต่เรียสาอ่อยปีบุสไลด์แต่ตัวตัวเขาเต้าเราบีบัดในบัดบังโดยเฉพาะสไลด์มันไอรถจอลนาแต่นารุ่ยสไลด์แต่ตัวตัวเขาเต้าเราบีบัดในบัดบังตึกใดโดยเฉพาะกะไรนั่งยืงมันเม้นเต้าไว้บนลุ่มระบบริจินยมตีแต่อ่อยระบบริจินยมเต้าแต่ตัวตัวเขาเต้าเนื้อบัดบังตึกใดโดยเฉพาะจุ่มน้อยนั่งยืงตะลือตะใดขมายโดยเฉพาะส้มอ้อยบองปูนยื่นอ่ะนอกนี่เงือบแรงเงือบตู้เตียงประเทศตู้เตียงพิภพโลกเบอร์เนอร์คางกลางประเทศยื่นตะเพื่อตะลือสารทุกขมายยื่นส้มอ้อยสารทุกขมายยื่นอ่ะเติมจุ่มรุ่งริจินยมเติมจุ่มรุ่งอ้อยริจินยมเติมแต่น้องเติมแต่ดับเปียบเหมือนดังดังแต่องการสาร
จีจีบ่เส้นจีนเอาสักไม่เธอปฏิกรรมตะลือดริจเวียนนี่ได้จีนในโยบายได้ยื่นตรีการของต่อยุติได้บุตรได้นั่นคือจีตได้บ่ปจีจีบทำไมยื่นถึงอ่ะเหมือนเหม็นจีตได้ตัวสไตล์แต่สไตล์มีการควบรวมระบบบริจินยมสไตล์ระดับตัวเขาเติร์ดระบบบัตรได้บัตรบังตึกได้นี่ได้ช่องจองมันเจ็บบางไฮบางอุ่นบางบาลเลอร์ให้ช่องนึงมันเจ็บตะลือกลายตามใบเอาเมียเพียบลมอัฐไทยมีหนึ่งมันต่อติด